ދާށޭ. ހިތް މަރުވަނީއޭ ނުދާށޭ. ދަންވަރުތަކާ ދުންޏެ ތާޒާ މަންޒަރު ފެށީ އާވާށޭ. ނެދެން ކިޔާކަށް ނަން ތިނޫން، ނެދެން ދުށުން މޫނެއް ތިނޫން، ނޭދެޔޭ ހިތް ހިނދުކޮޅެއް ވެސް ލޯބި ނޫން، ލޯބި ނޫން. ބޭނުން މި ހިތް ލޯބިން މިކަން ހާސިލް ކުރައްޔާ. ކޮންކަހަލަ ލޮޅުމެއް ހޭ މިއައީ މުޅި ހަޔާތަށް އަދުމަގޭ. ކެތްނުވާ ފަދަ ޒަލްޒަލާއެއް ހިތުތެރަށް އަތުވެއްޖެ. ކަރުނުން ލޭ ހެދޭ ކޯރުގަ ފީނާ ދާންވީ ފަތާ. ގެނބެނީ ހިތާ ފެންމަގޭ ފުންކަނޑުގެ ބާނީ ތެރޭ. ރޭރު ކުރާހާ މި އާދޭސް ހާހުން ގުނާ މިނާށޭ. ބޭނުމީ ލޯތްބަށްޓަކާ މުޅި ޖާނު ގުރުބާން ކޮށްލުމޭ. ބޭނުމީ މި ހިތުގެ ލެއިން ލޯބީގެ ނަން އަދު ލިޔެލުމޭ. ލޯބިވެދީ މަންމާ. ލޯބިވާ ބީވުމުން ހިތާމަ ގިސްލާނެ. މަސްތީ މަސްތީ އުފާތައް ހޯދަން އާދޭ ޔާރު. ދޮންނަހާ އެންމެނާ މާ ތަފާތޭ ކަލާ. ލޯބިން ހިތް ހިއްސާމަ ކުރީމޭ ބޭނުންވާތީ ލޯބި ތިހީ. ހަށިގަނޑާއި ފުރާނަ ވަކިވެވި ނެތި ފަނާވެ ދިޔަސްއެވެ. ލޯބިވާވަރު ބުނަން މިއަދު ޖެހިލުންވުމުން. އައްސަރުގަ. ކީއްވެބާއޭ މަށަށް މިތަން ފެނުނީ؟ މާކުރިން މަރުވި ނަމަ ކިހާ ހެޔޮހޭ؟ މަރުވާ ނޫނީ މަށެއް ނުދާނަން ދޫކޮށްލާފަ ކަލާ. ބޭނުމޭ ހާދަހާ. ލޯބިވާޔަން ހިތްދަތިކަން ދީފާ މަ ނުފިލާނަން. ހައްގަކަށް ތީ މަގޭ ވުން މިކަން ބޭނުމޭ. ދެލޯ ފޯވެއްޖެ، ހިތް އަވަސް ވެއްޖެ. ކީއްހޭ ކުރާނީ މަޖުބޫރުވީ. އަސްލު މިތުރާ. ހާދަހާ އެކުގާ ކަލާޔާ ދިރިއުޅެން ބޭނުންވިޔޭ. އައްލީމަ ތިގޮތަށް ބުނަން ނޭނގެނީއޭ މިވާގޮތް. އުނގުމަތީގަ އޮވެ ނިދާ ކާހަދާނެޔޭ. ކަލާޔަން ހިތް މަގޭ ލޯބިން ޤުރުބާންކޮށް ހެދިންނު. ހަނދާންވުމުން ނާދޭ ލޮލަށް ނިންޖެއް ހުވާކޮށްފާ ބުނަން. ލޯބި ލޯބި މޫނުގަ ބީހިލީމަ ފާޅުގަ އިންސާނަކަށް ކެތްނުވާނެ މިވަރުވީމަ ގައިމޭ. ހާދަ އެދެމޭ މަގޭ އަތުގަ، ހާދަ އެދެމޭ މަގޭ އަތުގަ ހިފާލަން ލޯބިން މަންމާ. ލޯބީގާ އެންމެން ހުވަފެންތައް ދެކޭ. ވައިރޯޅިއެއްހެން ފިނި އައިސް މިތުރާއޭ، ބީހި މަލަން ތިޔަ އިސްތަށިގަނޑުގަ. ދެކޭށޭ ހާލު ލޯބިވާއޭ، ނެތޭ މި އާލަމުގަ ހިތްދަތިކަން ނޫނީ. ތިޔަ ސޫރަ ފެނިފާ ހިތް މަގޭ ތެޅޭ. ހީވޭ އިޝްޤީ އޮއެވަރުގަ މި ހިތާމަ ޖެހެނީހޭ. ތި ހިތުގެ މަންޒިލް ދެނެގެނެވޭނެ. ކުރާކަށް ނޭނގެނީއޭ. ނުކެރިފަ ނުހުރޭ އާދޭ. ކީއްވެގެންބާއޭ ފޫހިވާ ގޮތްވީ؟ ކާކު ކައިރީގަ ހާލު ބުނެދޭނީ ދޯ؟ ކުދި ކުދި ހިތް ވެދަނީހެން ހީވޭ، ޒަޚަމްތަކާ ކެތްނުވެޔޭ. Love you. ނާޒް އަހަންނާ ކައިވެނި ކުރާނަންތަ؟ ދޭންބާ؟ ތި ލޯބިވާގެ ހިތް މިލްކު މަށަށް ވެދާނެބާ؟ އެކަމަކު ތި ފިރިމީހާ ދެކެ ހަގީގީ ލޯތްބާ ބުއްދި ސަލާމަތުން އެއްވެސް އަންހެނަކަށް ރޮވޭނެ ކަމެއް ނޫން. ހައްގަކަށް ތީ މަގޭ ވުން މިކަން ބޭނުމޭ. ލޯބިވެރިއެއް ތި ނޫނީ މަށެއް ނޭދެމޭ. އަހަންނަށް އެނގޭހާވެސް އެއްޗަކީ އަހަރެން އަބަދުވެސް ނާޝިދް ދެކެ ލޯބިވާކަން. އިންސާނުންނަށް ފެނުމުން ކަލާ އުނދަގޫ ނުކޮށް އުޅެފާނެބާ؟ އިންސާނުންނަށް ފެނުމުން ކަލާ އުނދަގޫ ނުކޮށް އުޅެފާނެބާ؟ ބުނާށޭ ދެނީ I love you. I love you. މަންމާ، އަޅެ ބަލާބަ މީ މަންމަގެ ލޯބި ދޫނި ނާޝޭ. ދޫކޮށްފަ ބައްޕަ ދާކަށް އަހަރެންގެ ހިތެއް ނޭދޭނެ. ދޫކޮށްފަ ނާޝް ދިޔަމާ ރޮއި ރޮއި މި ދެލޯ ފޯވާނެ. އަހަންނަށް އެކަން ކުރެވެން އަންނަނީ ޒައިނާ ވަރިކޮށްފަ. ނޫން. ރީތިވި ހުރިހާ ހުވަފެން ދެކެމޭ. ބޭރުފުށަށް ދެވޭ އަނިޔާވިޔަ ފިލަން ހިނގާތަން. އެކަމް އަންހެނެއްގެ ހިތުގަ ޖެހޭ ލައްގަނޑު ދުވަހަކުވެސް ފިލައެއް ނުދާނެ. ޤަރުނުން ލޯވީ އަދު ފޯވެފަ. ޤަރުނުން ލޯވީ އަދު ފޯވެފަ. ލިބުމެއް ނެތްކަން އެނގުމުން އުފާ ހާދަ ދެރައޭ ހައޭ. ރާޅުމޭގަ ނަގާހެނޭ ހީވަނީ ބީހިލާ ގޮތުން. ތި ހަނދާންވުމުން ނާދޭ ލޮލަށް ނިންޖެއް ހުވާ ކޮށްފަ ބުނަން. ވަކި އުމުރަކަށް ދިޔައިމަ ދަރިން މައިންބަފައިން މަތިން ހަނދާން ނެތޭ ވާހަކަ އަޑުއަހަން. އެކަމަކު މަޔަކު ދަރިފުޅު މަތިން ހަނދާން ނެތުނު ވާހަކަ އަޑުމިއެހީ އަލަށް. ނުނިދޭ އަބަދުވާތީ ހަނދާން ދާހާވެޔޭ ރޫހާ މިޒާޖް. ކެންސަރ. ސަލާމަތްވާނެ. ދެލޯ ފޯވެއްޖެ، ހިތް އަވަސް ވެއްޖެ، އުޅޭހެން ހީވޭ. ހާލު އަނގައިދޭން ރޮމުން، ބައްޕަ މަރުވަންދެން ކޮށްދޭނަން ހެޔޮހާ ދުޢާ. ކްލާސް ކުދިން ބުނޭ މަންމަ ވަރަށް ރަނގަޅުވާނެ. މަންމަ ވަރަށް ލޯބިވެސް ވާނެ. އެކުދިން ވެސް އެންމެ ލޯބިވަނީ މަންމަ ދެކެ. ރީރީ ހީލާ ރޮއި ރޮއި އޮންނަން އުފަލެއް ނެތް ދެރަ ކުއްޖެއް ވީމާ. ހާދަ އެދެމޭ މަގޭ އަތުގަ، ހާދަ އެދެމޭ މަގޭ އަތުގަ ހިފާލަން ލޯބިން މަންމާ. ލޯބިވާޔަން ހިތްދަތިކަން ދީފާ މަ ނުފިލާނަން. ލޯބިވާނުން ކުއްޖެއް ލޯބިން ކައިރި ނުކުރާނަން. ޝަކީލްގެ އަނބިމީހާ. ޒިޔާދު ވެސް ޖެހޭނެ އެކަން ގަބޫލު ކުރަން. ކީއްވެބާއޭ މަށަށް މިތަން ފެނުނީ؟ މާކުރިން މަރުވި ނަމަ ކިހާ ހެޔޮހޭ؟ ހިތްބުނޭ ހައްގެކޭ މަގޭ ތިޔައީ. ހިތްވަރާއެކު ހިނގާށޭ ކުރިއަށް ދާން. އަތްލީމަ ތިގޮތަށް ބުނަން ނޭނގެނީއޭ މިވާގޮތް ހައިރާންވެޔޭ. ލިބިދޭތި ނޭވާގެ ހޫނުން އެނގޭ މިވާގޮތް ނޭނގޭނެޔޭ. އިތުރަށް ދެން އަހަރެން މިތަނުގަ ކެތްކުރަން މަސައްކަތް ކޮށްފިއްޔާ މި ދޮރުން ނެރެން ޖެހޭނީ އަހަރެންގެ ފުރާނަ ނެތް މަސްގަނޑު. ރިޔާ. ރިޔާ. ހަށިގަނޑާއި ފުރާނަ ވަކިވެވި ނެތި ފަނާވެ ދިޔަސް ހެވޭ. އަޝްވާ ހިތްހަމަޖެހިގެން އުޅެނިކޮށް އަހަންނަށް ނިމުނީ. މަންމައަށް ހީވޭތަ ބައްޕި މަރުވިހެން؟ ޒީ ކުރިމަތީގަ މިހިރީ. ޒީގެ ރިޔާ. ކަށިވެފި ވެއްޔަށް ވެދިޔަޔަސް ލޯބި އަހަރެން ވާނަމޭ. ތިޔަ ސޫރައެއް ނިޔަނެތި މިހިތުގެ ވިންދުތަކާ ކުޅެލީ. އަން ސިޓީއެއް. ތީތަ މާޖިދަކީ؟ އާ، ކިހިނެއްވީ؟ ތި ހަވާލުކުރި މީހާ ބުނީ މާޖިދަށް ނޫނީ ނުދެއްޗޭ. ގޮސްލީއޭ. އާ. ކާކު އައީ؟ އެއީ ވެލިދޫގަ ހުންނަ ވަރަށް ގާތް ރައްޓެއްސެއް. މާބޮޑަށް ބަލިވެގެން. އެހެންވީމަ އަވަހަށް ދެކިލަން ބޭނުންވާތީ އައްޔޯ. އެ ވާހަކަ ބުނަންވެ އައީ. މިރަށު މީހެއްތަ؟ ނޫން، ވެލިދޫ މީހެއް. ރަށު މިހިސާބަށް އައީ. އެ ވާހަކަ ބުނަން. ގައިމު ފޯނުން ވެސް އެ ވާހަކަ ބުނެވޭނެނު. އޭނަ އަތުގަ ނޯންނާނެ މިހާރުގެ ނަންބަރެއް. އެހާ ގާތް ރައްޓެއްސެއްގެ އަތުގަ ނަންބަރު ނެތުން ތިއީ އަޖާބެއް. އޭނައާ ދިމާނުވާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. ނޭނގެ ކީއްވެގެން ކަމެއް ހަމަ ކުއްލިއަކަށް އަހަރެން މަތިން ހަނދާންވީ. ގައިމު ތި ނަންބަރު ގެންގުޅޭތާ މިހާރު ހައެއްކަ އަހަރު ވީނު. އަނެއްކާ އަހަރަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް ވެލިދުއަށް އެބަ ދަމެއްނު. އެކަމަކު ވެސް ނަންބަރެއް ނުދެން. އަދި ހަމަ ރައްޓެއްސެކޭ ބުނާ ކޮންމެ މީހެއްގެ އަތުގަ އަހަރެން ނަންބަރު ވެސް އޮންނާކަށް ނުޖެހޭނެ. ހާދަ ސުވާލު ގިނައޭ ދޯ ދެން ޝަރޫ ވެސް. އެކަން އެނގެއެއްނު. އެހާ ގާތް މީހެކޭ ބުނީމަ. ދެން ކިހިނެއް ވާންވީ؟ ވާންވީ ގޮތަކީ، ދެން ވެސް އަވަހަށް ތިމީހާ ކައިރިއަށް ދެވޭތޯ ބަލަންވީ. އެހެންތަ؟ ހިނގާ ދާން. ދެން ހުއްޓާލަ. އަހަރެން މި އައީ. މާޖިދު. އަހަރެން މާޖިދުއަށް ވީ ވައުދު ފުއްދާފިން. ކޮންކަހަލަ ވާހަކައެއް ތި ދައްކަނީ؟ މާޖިދު، އަހަންނަށް ވައުދުވެދީ، އަހަރެމެން ދެމީހުންގެ ދަރިފުޅު މާޖިދު ބަލާދޭނެ ކަމަށް. ބުނޭ، ބުނޭ ދަރިފުޅު ބަލާދޭނަމޭ. އަހަރެމެންގެ ދަރިފުޅަކަށް އަދިވެސް ނޭނގޭނެ މާޖިދު ތީ އޭނަގެ ބައްޕަ ކަމެއް. އޭނަ ކީއްކުރާ އެއްވެސް މީހަކަށް ނޭނގޭނެ. އަހަރުމެންގެ މި ދަރިފުޅަށް ބައްޕައެއްގެ ލޯބި މާޖިދުގެ ފަރާތުން ދީ. އާދޭސްކޮށްފަ މި ބުނީ. އަހަރެން ވައުދުވަން. އަހަރެންގެ ދަރިފުޅަށް އަހަރެން ބައްޕައެއްގެ ލޯބި ދޭނަން. ދެން އެހެން އަރާމުކޮށްލާ. ކިހިނެއްވީ؟ ކުއްލިއަކަށް އާރިފާ އެހާ ބަލިވީ؟ ކުއްލިއަކަށް ނޫން. މިހާރު ދެތިން އަހަރު ވެއްޖެ. މާޖިދު އެންމެ ފަހުން އައި ފަހަރުވެސް އޭނަ އުޅެނީ ވަރަށް ބަލިކޮށް. އޭނަ އެކަން މާޖިދު ސިއްރުކުރި. ޑޮކްޓަރު ކީކޭ އެންގީ؟ ހިތުގެ މައްސަލައެކޭ ބުނީ. ދެން ކޮބާ ދަރިފުޅު؟ ގުރައިދޫގަ. ގުރައިދޫ؟ ނުކުޅެދޭ މީހުން ބައިތިއްބާ ތާނގަ. އެ ކީއްވެ އޭނަ އެތަނަށް ގެންދަން ޖެހުނީ؟ ކީކޭ ބުނާނީ؟ މިރަށު މީހުން އޭނަ ދުލެއް ނުކުރި. އެންމެ ފަހުން އެސޮރާ ދިމާއަށް ވެސް އެމީހުން އެވަރަށް އެއްޗެހި ކިޔާ. ބަޔަކު މީހުން އެސޮރު ފޮނުވާލަން މަސައްކަތް ކުރަން ފެށީމަ، އަހަރެން އެސޮރަށް ގެއްލުމެއް ވެދާނެތީވެ. މީގެ ދެމަހެއްހާ ދުވަސް ކުރިން އަހަރެން މި އެސޮރު އެތަނަށް ލާފަ ވަރަށް ރުއި. އާދޭސް ވެސް ކުރި. ދަރިޔަކު މަޔަކާ ވަކިކުރީމަ ހިތުގަ ޖެހޭނެ ވަރު ފެނުނީމަ އަހަރެން ވެސް ވަރަށް ދެރަވި. އެކަމަކު ކީއްކުރާނީ؟ އެނޫން ގޮތެއް އަހަންނަކަށް ވެސް ނެތް. ތިހުރިހާ ކަމެއް ހިނގިއިރު މަށަށް ނޭނގޭތީ މައްސަލައަކީ. އަހަރެން އަހަރެންގެ ދަރިފުޅު ބަލާނަން. އަހަންނަށް ބެލޭނެ. ހަސަން؟ ހަސަނާ؟ ކިހިނެއް އަހަރެން އޭނަ ބަލައިގަންނާނީ؟ އަހަންނަށް މައްސަލައަކީ މާޖިދު ތިވާހަކަ ކުރިން އަހަރެން ކައިރީ ބުނެފަ ނެތްކަން. އަހަރެން ބޭނުންވި މިކަންތައް ޝަރުމީލާ އިނުމުގެ ކުރިން ކިޔާދޭން. އެކަމު ޝަރުމީލާ ބައްޕަ އެހާ ރަނގަޅުވެފަ ގާތްވީމަ، ޝަރުމީލާ ބައްޕަ އެދުނު ކަމަކަށްވީމަ، މިކަމަށް މައްސަލަ ނުކުމެދާނެތީ އަހަންނަށް ކިޔާދޭން ނުކެރުނީ. ދެން ތިހިން ކިޔާ. ތިމަންނަ ކުރީ މަޖުބޫރު ކައިވެންޏެކޭ. ލޯބިވީ އެހެން މީހަކު ދެކެ، ކައިވެނި ކުރީ އެހެން މީހަކާއޭ. އޭރުން ހުންނާނީ ހުރިހާ ކަމެއް ހަމަވެފަ. މިއަދު ޝަރުމީލާ އަހަންނާ ދޭތެރޭ ކޮންމެ ގޮތަކަށް ވާހަކަ ދެއްކިޔަސް އަހަރެންގެ މައްސަލައެއް ނެތް. ގަބޫލު ކުރަން. އެއީ މިއަދު އަހަރެން މީ ޝަރުމީލާ ކުށްވެރިއެއް. އެކަމު މި ހުރިހާ ކަމެއް ހިނގާފަ މިއޮތީ ޝަރުމީލާ އަހަރެން އިނުމުގެ ކުރިން. އެކަން ގަބޫލު ކުރަން ޖެހޭނެ. ކޮންމެ ގޮތެއްވިޔަސް މިއަދު އަހަރެން ނޫނީ ނެތް އޭނައަށް އެހީވާނެ މީހެއް. އަހަރެން މީ އޭނަގެ ބައްޕަ. ބައްޕައެއްގެ ލޯބި ދޭން އަހަރެން ބޭނުން. ތީ މާޖިދުގެ އަމިއްލަ ކަމެއް. އަހަންނަށް އެނގޭ އެއްޗަކީ، އަހަރެންގެ ފަރާތުން މަންމައެއްގެ ލޯތްބެއް އޭނައަކަށް ނުދެވޭނެކަން. މާޖިދުގެ ކުށަށް މާފެއްވެސް ނުކުރެވޭނެ. އަދި ތިކަން ގަބޫލެއްވެސް ނުކުރެވޭނެ. އެކަމަކު، އަހަރެން މިގެއިން ދާކަށް ނެތިން. އެއީ ތީ އަހަރެން ކުރިން ހިނގި ކަމަކަށްވާތީ. އަހަންނާ ކައިވެނި ކުރުމުގެ ފަހުން ހިނގި ކަމަކަށްވާނަމަ، އަހަރެން މިއަދު މާޖިދު ދޫކޮށްލާފަ ދިޔައީމުސް. ގެންދަން ބޭނުމޭ ގެންދިއުމަކުން މައްސަލައެއް ނެތް. އެކަމު އަޅުގަނޑަކަށް ހިއެއްނުވޭ އޭނަ ގެންގުޅެވިދާނެހެނެއް. އެއަށްވުރެ އަދި މާ ސަކަރާތް. ނަފްސާނީ ގޮތުން އޭނައަށް އެހެރީ ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކޮށްފަ. އަޅުގަނޑު އޭނައަށް ވަރަށް ލޯބި ދީގެން ގެންގުޅޭނަން. އަޅުގަނޑު ހީވަނީ އޭރުން އޭނަ މުޅި ރަނގަޅުވެދާނެހެން. މައްސަލައެއް ނެތް. އަވަހަށް ހިންގަވާ. ނަޖާހު. އާދެބަލަ. ބޭބެ، އަހަރެން މިތަނުން ގެންދޭ. އަހަރެން ބޭނުމެއް ނޫން މިތާ ހުންނާކަށެއް. ބޭބެ މިއީ މިތަނުން މިއަދު ގެންދަން ވެގެނޭ. މިއަދު ގެންދާނަން؟ މިއަދު ގެންދާނަން. އަވަހަށް ހިނގާ. ތައްޔާރުވެލަން ދާން. ނޫން، ނުދާނަން. ތިއުޅެނީ އަނެއްކާ އަހަރެން އެތަނަށް ލާންވެގެން. ނޫން، ނުލާނެ. ހިނގާ. ބޭބެ ހުންނާނަމޭ ތައްޔާރުވެގެން ކައިރީގަ. މަންމަ ކޮބާ؟ ހަސަންބެ ބުނި މަންމަ އަންނާނެ. އެކަމު މަންމަ އަދިވެސް ނާދެ. މަންމަ އަދި އަންނާނެ. މިފަހަރު މީ ބޭބެމެން ގެޔަށް ގެންދާ. ބޭބެމެން ގޭ ދުވަސްކޮޅަކު ހުރެލާ ދެން މަންމަ ކައިރި ދާނީ ދޯ؟ އަހަރެން ރަށަކަށް ނުދާނަން. ރަށު މީހުން އަބަދު އަހަރެން ދިމާ އެއްޗިސް ކިޔަނީ. މަންމަ ކައިރި ބުނޭ ބޭބެމެން ގޭ މަންމަ އަންނާށޭ. އާ، މަންމަ ގެންނާނަން. ހިނގާ ދެން އަވަހަށް ދާން ތައްޔާރުވާން. ކަލޭ އޭނައަށް ކީއް ކުރީ؟ ނުކުރަން ކަމެއް. ކަމެއް ނުކުރާނަމަ ވެއްޓިފަކަ ނޯންނާނެއްނު. ކަލެއަކަށް ނުޖެހޭ އޭނައާއެކީ ކުޅޭކަށް. ދޭ މިތަނުން. ދާން އުޅޭށޭ މިތަނުން. އޭ! ކައޭ ދޯ ކޮން ދުވަހު މި ގަސް ތަޅަނީ؟ މުޅި ގަސް ހަލާކުކޮށްފި އެއްޗިން ތަޅާ ތަޅާ. އަހަންނެއް ނޫނޭ. ކޮން ނޫނެކޭ ކިޔާކަށް؟ ހިނގާ އޮފީހަށް ދާން. އަހަންނެއް ނޫނޭ ބުނެފީމެއްނު. ކޮން ގަދައެއް ތި ދައްކަނީ؟ އޭނާ ހަމަ ގާބުރުން ޖެހީ. ނިކަން ބަލާބެ. ކޮންމެތާ ކުންނަރ ގޮސް ތަޅަނީ؟ މީ ދެން ކިހާ ބޮޑު ކަމެއް؟ އޮފީހަށް ގެންދާ ވާހަކަ ބުނެ އަހަރެން ބޮލުގަ ގާބުރަކުން ޖެހީ. ދެން ނޯ ބުނާނަން. އޮފީހަށް ގެންދާނެ ހަމަ. އެމީހާ ދެއްކީ ތެދު ވާހަކައެއްތަ؟ ކީއްވެ އެހެން ހެދީ؟ އެކަހަލަ ކަމެއް ދެން ނުކުރައްޗޭ އިނގޭ. ތި ކަލޭ ގެންފަ ހުރި އެއްޗެހި ތި ހަލާކު ކުރަނީ. މިފަހަރު ހުންނައްޗޭ. މިރޭ ނުނިކުންނާތި މިތަނުން. ކިހިނެއް ވެގެންތަ މިއުޅެނީ؟ އޭ؟ ވެގެން އުޅޭ ގޮތެއް ނޭނގޭތަ؟ ބަލާބަލަ މިއޮއް ކޮޓަރިއޭ. ހަމަ އަމާގެ ގޮތް އެހެރީ. ދެން ތިވަރަށް އޭނަ އެއްޗިހި ނުކިޔަބަލަ. މާޖިދުއަށް އޭނަ ރަންފުތު ވިކަސް މަރަކާ ރަންފުތެއް ނުވާނެ. އޭތް. ކަލޭ ކައިރި ކިތައް ފަހަރު ބުނެފިންތަ އޭނަޔާއެކީ ކުޅޭކަށް ނުޖެހޭނޭ. ދޭ ދުރަށް. ދާށޭ ދުރަށް، އަޑެއް ނީވޭތަ؟ މަންމާ! މަންމާ! އޭތް! މިދެން ބޮޑުވެއްޖެ ކަމެއްނު. ރަށު މީހުންނަށް އެވަރަށް އުނދަގޫ ކުރޭ. ނުވިތާކަށް މިހާރު އަހަރުމެންގެ ޒައިދުގާގަ ވެސް އެތައް ވަރަކަށް ތަޅައިފި. އެކަމަކުވެސް މާޖިދު ތީނަނީ ހަމަ އަޅާވެސް ނުލާ. އަހަންނަކަށް ދެން ކެތެއް ނުކުރެވޭނެ. އޭނަ ގެނައި ތާކަށް ފޮނުވާލާ. އެއީ ބޯ ހަމަޖެހޭ ކުއްޖެއް ނޫނޭ އަހަރެން ބުނެފީމެއްނު. އޭނަ ފޮނުވާ ނުލެވެންޏާ އަހަރެން މިގެއިން ހިނގައިދާނަން. މާޖިދަށް ޖެހެނީ މިރޭ ކޮންމެސް އެއްގޮތަކަށް ކަން ނިންމަން. ބޭބެ، ދައްތަ ކީއްވެތަ އަހަރެން ދެކެ އެހާ ރުޅިއަންނަނީ؟ އަހަރެން ބޭނުމެއް ނޫން މިގޭ ހުންނާކަށެއް. އަހަރެން މަންމަ ކައިރި ގެންދޭ. ނަޖާހު، ބޭބެ މިދައްކާ ވާހަކަ ވަރަށް ހިތްވަރާއެކީ އަޑުއަހައްޗޭ. ތީ ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއްނު ދޯ؟ ނަޖާހުގެ މަންމަ މިހާރު ދުނިޔެއަކު ނެތް. މަރުވެއްޖެ. ނަޖާހުގެ ހުރީ ހަމައެކަނި މިހާރު މި ބޭބެ. އެކަމަކު މިގޭގަ ހުރުމަށްވުރެ ނަޖާހު ތި އައިތަން ވެސް މާ ރަނގަޅުވާނެ. ކިރިޔާވެސް ކަމެއް ޖެހިއްޖެ އަޅުގަނޑަށް އަންގަވާތި. މައްސަލައެއް ނޯންނާނެ. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރާނަން އޭނަ ރަނގަޅުވޭތޯ. އޭނަ ރަނގަޅުވިހާ އަވަހަކަށް އަޅުގަނޑު މާޖިދަށް އަންގާލާނަން. މަންމާ. ބައްޕާ. ބައްޕާ. ކިހިނެއްތޯ ވީ ދަރިފުޅާ؟ ބައްޕަ އެނގޭތަ މިހާރު ބައްޕަގެ ވިޔަފާރި އަޑިއަޅާލާފަ މިންވަރު؟ ނޭނގެ ބައްޕަޔަކަށް. ވިޔަފާރި ނުދާކަށް ރަނގަޅެއްނު. ބައްޕަ ތިޔަ މައްސަލަޔަކީ. މިޒަމާނަކު ވިޔަފާރި ނުކުރެވޭނެ ކްރެޑިޓް އެއްޗެހި ދޫކޮށްގެންނެއް. ވަރަށް ސިސްޓަމެޓިކް ވެގެން ނޫނީ މިކަމެއް ނުކުރެވޭނެ. ބައްޕަޔަކަށް ނުވިސްނުނު. ބައްޕަ އެނގޭތަ ކިހާ ބަޔަކަށް ކްރެޑިޓް އެއްޗެހި ދޫކޮށްފާކަން؟ ލޭންދޭން އެއްޗެހި ނަގާފަ އެބަހުރި މީސްމީހުން ފައިސާ ނުދައްކާ 2 މަހުން 6 މަހުން ގޮސް އަހަރު 2 އަހަރު ތިބި މީހުން ވެސް. ހޯ. ތިވާހަކަ ދޯ ތި ދައްކަނީ؟ އާ. ބައެއް މީހުން އެބަހުރި 50,000، 75,000 ފިހާރަ ލާރި ދައްކަން ޖެހިފަ. މިހާރު ކިހިނެއް ވިޔަފާރި ކުރާނީ؟ މަންމަ ކީކޭ ބުނަނީ މިކަމާ ބެހޭގޮތުން؟ އާ. ތީ ރަނގަޅު ވާހަކައެއް. ދަރިފުޅު ބޭރުން ކިޔަވައިގަތް ބިޒްނަސް. ދަރިފުޅަށް އެނގޭނީ ތިކަން ގެންދާނެ އެންމެ ރަނގަޅު ގޮތް. ކޮންތާ ތިކަހަލަ ކަމެއް ވެފަ ހުރީ؟ ކޮންތާކު ނޫނީ؟ ތިން ފިހާރައިގެ ހާލަކީ އެއީ. ކްރެޑިޓް އެއްޗެހި ދޫކުރުން ހުއްޓާލަން ނޫނީ މިކަމެއް ނުވާނެ. ނޫން ދަރިފުޅާ. އެގޮތަށް ތިކަމެއް ނުވާނެ. ބައްޕަވެސް އެނގޭ ތިކަން. އެކަމު ކީއް ކުރާނީ؟ މީގަ އުޅޭނީ ލިބޭ މީހުންނާ ނުލިބޭ މީހުން. ނުލިބޭ މީހުން ވެސް ކައިގެން ބޮއެގެން އެބަ އުޅެން ޖެހޭނު. އެމީހުންނަށް ކްރެޑިޓަށް އެއްޗިތަކެއް ދީގެން ބައްޕަޔަކަށް މާބޮޑު ގެއްލުމެއް ނުވޭ. ބައްޕަ އެގޮތަށް ކަންތައް ކުރާތީ ރަށު މީހުންގެ ރުހުމާ ލޯބި މިވަނީ ލިބިފަ. ތިބުނާ ގޮތަށް ކަންތައް ކޮށްފިއްޔާ އެމީހުން ބައްޕަޔާ ދޭތެރޭ ހިތްހަމައެއް ނުޖެހޭނެ. އެހެން ނޫނަސް، ނިކަމެތިންނަށް އެދެވެނީ ކިހާ ބޮޑު ދެރައެއް. ތީ ބައްޕަ މައްސަލަޔަކީ. ބައްޕަ ދެން މާ އިމޯޝަނަލީ. ތިގޮތަކަށް ވިޔަފާރި ނުކުރެވޭނެ. ކިޔަވައިދިނީ މާ ގޯހެއްނު. ބައްޕަ މިހާރު ބައްޕަ ހުރިހާ ކަމެއް ހަވާލުކޮށްދިނީ މަށަށް. އެހެން މަ ބޭނުންވާ ގޮތަށް މިކަންތައް ކުރިޔަށް ދީ. ދަރިފުޅު ބޭނުންވާ ގޮތަށް ކުރިޔަށް ގެންދޭ. އެކަމު ބުނަން. ކްރެޑިޓް ހުއްޓާނުލާތި. އާ. އޯކޭ. މަ އެމީހުން ކައިރި ބުނާނަން މިހާރު އެމީހުން ދައްކަން ހުރި ވަރުން ކޮންމެސް ވަރެއް ދައްކާށޭ. އޭގެ ފަހުން ދެން އިތުރަށް އެއްޗެއް ގެންދެވޭނެ. އެގޮތް އޯކޭތަ؟ އެ ބުނީވެސް ރަނގަޅު ވާހަކައެއް. ދޫކުރޭ އަހަރެން އަތުން. ހައެ ހައެ. ހާދަ އިޝްޤީ ދޯ ތިހެން ބުނެލާއިރު. ވަރަށް ހައިރާންވެއްޖެ ދޯ އަހަރެން ދުވަހު މިތަނުން ފެނުނީމަ. އެހެންނު؟ ދޯ؟ ދޯ؟ ހިތުން ތިހުންނަނީ އަހަރުން ދެމީހުން ބަސްޓުކޮށްލާފަ ދޯ؟ ނުވި ސާބިތެއް. އެހެން ދޫކޮށްލީ؟ ޝަބީ އެނގޭތަ؟ ޝަބީ ނޫން އެހެން ކުއްޖަކަށް ރިޕޯޓް ކުރިނަމަ، މިހާރު އެ ކުއްޖެއްގެ. އެނގިއްޖެ ދޯ މިހާރު؟ ދެން ގޮތަކީ ޝަބީ އަހަންނާ ރައްޓެހިވޭ. އޭރުން ތިކުރި ކަންތައް ވެސް އަހަރެން އަތުން ފޮހެލާނަން. ރައްޓެހިވާށޭ؟ ކަލެޔާ؟ މަށަށް ހީވަނީ އަދިވެސް ކަލޭ ތިހިރީ ހަމަޔަކު ނޫންހެން. މިހާރު ހުންނާނީ ހަމަޔަކަށް އެޅިފަ. އޭ! ދޫކޮށްލާ! ދޫކޮށްލާ! ކަލޭ ކީއްކުރަން އޭނަ އަތުގަ ހިފީ؟ އޭނަ އަތުގަ ހިފާނީ އަހަރެން. ހަމައެކަނި އަހަރެން. އެނގިއްޖެތަ؟ އެނގިއްޖެ. ކޮއްކޮ، ހާދަ ލަސްވީ. ލަސްވާނެނު، އެކަ ބައްސާމް މި ފަހަތު އަޅުވާލިއޭ. ކޮން؟ އެކަ މަ ބަސްޓުކޮށްލީމެއްނު. އެމީހުން ދޫކޮށްލީތަ؟ ދޫކޮށްލީމަތާ އެ އުޅެނީ. ދެން ކޮއްކޮ އެމީހުން ކީއްކުރީ؟ އަހަރެން އެކަ ކުރިކަމަކީ އަތުގަ ހިފި. އަދި ބުނީ އަހަރެންނާ ރައްޓެހިވާށޯ. އަހަރެން ގަނބެމަތި އަޅުވާލާ ދުއްވައިގަތީ. ޔާ ރައްބީ، ދެން އެމީހުންގެ އުނދަގޫ ހައްތާ ބޮޑުވާނީ. ކޮއްކޮ ކައިރި ބުނަމެއްނު އެކަހަލަ ކަންތައް ނުކުރާށޭ. އެކަމް ކީއްކުރާނީ؟ ބުނާ އެއްޗެއްގެ އަޑެއް ނާހާނެ ވިއްޔާ. އެމީހުންނަށް ކޮންކަމެއްތަ ކުރެވޭނީ؟ އެމީހުން އެކަތި ބުނެފި އަހަރެން ބުނާ ހާ އެތި. އަހަރެން މިހާ ފިނޑި މީހެއް ނޫނޭ. އެމީހުން އެއީ ފިކުރެއް ހިޔާލެއް ހުރި ބައެއް ނޫން. އެމީހުން ކޮންމެ ފަދަ ކަމެއް ވެސް ކޮށްފާނެ ކޮއްކޮ އެމީހުން ބަސްޓު ކޮށްލީތީ. އެކަމަކު، ހާދަ އަވަހަކަށޭ އެމީހުން އެ ދޫކޮށްލީ. އާ، އެއްޗިއްސާއެކު ބަސްޓު ކޮށްލިތާ އަދި ހަފްތާއެއް ނުވޭ. މިހާރު އެތިބީ އައިސް ރަށުގަ. އަދި ބުންޏޭ މަށާ ދިމާލަށް ސާބިތެއް ނުވެޔޯ. ހޫ، ދެން ތިވާހަކަ ބާއްވާ. ޒައިދުއާ ދިމާވިތަ؟ އަހަރެން ދިޔައިރުކު އޭނައެއް ނެތް. އެއްކަ ފޮނި ސޭޓު އުޅެނީ. މަ މިއަށް ނެގި އެއްޗިއްސަށް ލާރިވެސް ދީފަ. އޭނަ އައިމަ ލާރި އަތުލާނީ. ކޮބާ، ލިބޭތަ؟ އާ، ލިބޭނެ. ތިހެން ކިޔާ ނުލިބިއްޖެޔޯ. ކުރީރޭސް އޮތީ މައިން ފޯން ކޯޓުވެފަ. އަހަ، ލިބޭނެ. މިވަރުގެ ދެ މަސް ރަނގަޅުވާނެއްނު. އާ، ރަނގަޅުވާނެ. ތި ލިބިއްޖެ ރަނގަޅު. އަހާ، އިރާދަކުރާ ލިބޭނެ. ހިނގާބަލަ ގެޔަށް. މިހާރު ފަހަރެއް ގެނެސްވެސް އޮވެދާނެ. އާ، ހިނގާ. އެކަމު ދާ މަގުމަތީ ރޭޝަމެންގެ ވަދެލާ ދާން ދޯ؟ އާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮބާ ތައްޔާރުވަނީ؟ ކޯޗެއް؟ ފުރަތަމަ ފަރުމަސް ގެނޭ. އޭރުން މިރުސްގަނޑު ތައްޔާރު ކުރާނީ. މިހާރުސް މިއުޅެނީ ތިކަންތަކާ. މަސް ހުރީ ހަމަ ގާތްގަނޑަކަށް ލިބިފަ. ދޯ ޝާމް؟ އާ. ތިހެން ބުނާނީ. ކުރީރޭވެސް ޖެހުނީ މިގޭގަ ކައްކަން ގެނެސް އޮތް ދެމަސް ތެރޭ އެއްމަސް ގެންދަން. ނުވިތާކު ތަނގަޑު އެންމެން ކައިރި މަސް ފިހާ ވާހަކަ ބުނެފަ. އެހެން މިއަދު އޮންނާނެ ގޮތަކީ ފުރަތަމަ މަސް ދެން މިރުސްގަނޑު. އުހު. އެރޭސް މި ޝާމަށް ޑިޕެންޑް ވީ ގޮތޭ. މިފަހަރު ދެން އެކަމަށް އެހެނެއް ނުވާނެ. ޔަގީން. ކޮބާ ފިހާރަ އެއްޗިތައް ގެނެސްދިންތަ؟ ދައްތާ، ބަލާ މިއޮއް ބުނި ވާހަކައެއް. ކިހިނެއް ވީ؟ އެއްޗިހި ބަލާދާށޭ ކިޔާފަ ގޮސް ފިލީމަ އެއްޗިހި ލިބޭތަ؟ އަހަރެން ދަމުން ގެއަށް ފިރާޤާ ބުނެފި ދޭ ނަގާޗޭ ނޯޓް ކޮށްލާ ދޭށޭ. ނުދޭތަ؟ ދިން. އެކަމަކު އެ އަހަރެން ލާރި ދެއްކީމަ. އެއީ؟ އެއީ، އޭނަ ތިކަހަލަ އެއްވެސް ވާހަކައެއް ނުބުނޭ. އަހަރެން އެއްޗެއް ނަގާފަ ދިން އަހަރެން ބުނެފި 78 ރުފިޔާއޭ. އަހަރެން މިއަށް ލާރި ދީފަ. ނަސީމަށް ލާރި ހިފައިގެން ދެވުނުކަން. ތިވާނީ އަހަރެން ބުންޏަސް އޭނަ ނޭނގުނު ކަމަށް. 78 ރުފިޔާ ދޯ؟ މިވަރުން ވާނެ. އެޔޯ؟ އެއީ، އަހަރެން ދިޔުމަށް ކޮޅަކަށް 10 ރުފިޔާ ޕްލަސް 2 ރުފިޔާ އަހަންނަށް ލާރި ދައްކަން ޖެހުނީމަ. ދެންވެސް ދޭބަ ތި މަސް ހިފައިގެން އަންނަން. އޭރުން އަހަރުމެންނަށް މިރުސްގަނޑު ތައްޔާރު ކުރެވޭނީ. އާ، އަވަހަށް ހިނގާ ތި މަސް ހިފައިގެން އަވަހަށް އަންނަން ދާން. އެހެން ނޫނީ މީހުން ގަބޫލެއް ނުކުރާނެ. އަވަހަށް ތި ތައްޔާރުކުރޭ، ތައްޔާރުކުރޭ. އެބަ އަންނަން ހިފައިގެން. އަތަށް ފެންކޮޅެއް އަޅާ. އަސްލު ވަރަށް މީރު އިނގޭ. ތެންކް ޔޫ. އަދި އެބަ މިރޭ ވަރަށް ހާއްސަ ކަމެއް. ކޮން ކަމެއް؟ އޭ ޝާމް، ދޭބެ. ދެން އަމްމަ އަޅެ. އާ ދެން ހެޔޮ. މީ ކޮންކަމެއް؟ މީ ކޮންކަމެއްކަން އެނގޭނެ އިރުކޮޅަކުން. މަ ބުނީމެއްނު މިރޭ މީ ވަރަށް ހާއްސަ ރެއެކޭ. ރޭޝާ މާ އިށީނދެ. ޝާމް، ޕްލޭ ކޮށްލަމޭ. ހިތްބޭނުމޭ ދުލުން މިވާ ލޯބި ކިޔާލަދޭން، ކަލާޔަށްޓަކާ ހިމޭން މަންޒިލެއްގަ ލޯބިދޭން. ހިތްބޭނުމޭ ދުލުން މިވާ ލޯބި ކިޔާލަދޭން، ކަލާއަށްޓަކާ ހިމޭން މަންޒިލެއްގަ ލޯބިދޭން. އަތުގަ ހިފިއްޔާ މަގޭ ޖާނު ދޭނަން، ލޯބިން ހަޔާތެއް އެކީ ހޯދަދޭނަން. ހިތްބޭނުމޭ ދުލުން މިވާ ލޯބި ކިޔާލަދޭން، ކަލާއަށްޓަކާ ހިމޭން މަންޒިލެއްގަ ލޯބިދޭން. ހަނދުގެ ރީތި އާލަމާ ދާނުހޭ ކަލާ މިރޭ، ލޯބިވާ ހިތެއްގެ މި އާދޭހެއް ހަނދާން ކުރޭ. ހަނދުގެ ރީތި އާލަމާ ދާނުހޭ ކަލާ މިރޭ، ލޯބިވާ ހިތެއްގެ މި އާދޭހެއް ހަނދާން ކުރޭ. ދެ ހިތް ގުޅިފަވާހެން ވާ، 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 ވާ. ހާދަ ސަޅިއޭ އިނގޭ. ވަރަށް ފުރިހަމަ. އެހާމެ އިޝްޤީ. ތިވަރެއް ނެތް އިނގޭ. ކީއްވެ ތި ނިއްވާލީ؟ ކުރިއަށް ގެންދޭ. އަހަރުމެން ވެސް ބަލަން މި ތިބެނީ. މީ ކަލޭމެންގެ ރެއެއް ނޫން. އަހަރުމެންގެ ރެއެއް މީ. ކަލޭ މިތަނުން ދާން އުޅޭ. ކަލެއަކަށް ނޭނގޭނެ އަހަރުމެން ދާންވީމަ ކައެއް. މީ އެންމެންގެ ތަނެއް. ކަލޭގެ އެކަނި ތަނެއް ނޫނެއްނު މިއަކީ. އޭ، ކެމި ކީއްތަ މާ މީހުންނަށް ނޮހޮރުއްޕާން ކުރަނީ؟ ތިވައްތަރަށް އުޅޭތީ މީހުން ކެމިދެކެ ފޫހިވަނީ. ކޮއްކޮ. ހައޭ، ތިގޮތަށް ވާހަކަ ދައްކާތީ އަހަރެން ހިތުގަ ޝަބީއަށް ލޯބި ބޮޑުވަނީ. ދައްތަގެ ބަސް ކޮއްކޮ ހާދަ އަހައޭ ދޯ؟ ދައްތަ ބުނެބަލަ ކޮއްކޮ ކައިރީގަ އަހަންނާ ގުޅޭށޭ. އޭ، ކީއްތަ މީހުން ގަޔަށް ބޮލަށް އަރަނީ؟ އެއް، އެއް، ހަލޯ. މިހާރު ތި ގޯސްވަނީ އިނގޭ. އަވަހަށް ދޭ މިތަނުން. އެހެން ނޫނީ. އެހެން ނޫނީ. އެހެން ނޫނީ. އެހެން ނޫނީ. އަހަރުމެން މިތަނުން ދާން. އާދެ. އާދެ، އާދެ. އޭ، ކޮންރެއަކުން ދެން އޮތީ؟ ސޮރީ، މިރޭ މި ފަހުރޭ. މާޖިދު، ކިޔެފަ ތިން. އައްސަލާމު ޢަލައިކުމް. އެންމެ ރަނގަޅު. އަޅުގަނޑު ފަހުން ގުޅާލާނަން. ކާކުގެ ފޯނެއް؟ މާ ކަންބޮޑުވެފަ ތިހިރީ. ކިހިނެއް ވީ މާޖިދު؟ މީ ޝަރުމީލާ މާ ހިތްހަމަޖެހޭ ވާހަކައަކަށް ނުވާނެ. ބުނީމައެއްނު އެނގޭނީ. ނަޖާހު މުޅިން ރަނގަޅުވެގެން ދޫކޮށްލައިފި. އޭނަޔާ ހަވާލުވާން އެންގީ. ދެން؟ ޝަރުމީލާ އެނގޭނެ ހަދަންވީ ގޮތެއް. އެކަމަކު، އެއީވެސް އަހަރެންގެ ދަރިއެއް. މިހާ ދުވަސްވީއިރު، އަހަރެންގެ ފަރާތުން އޭނައަށް އެހީތެރިކަން ނޫން އެއްޗެއް ނުލިބޭ. ހަމައެކަނި ދެވުނީ އެހީތެރިކަން. ބައްޕައެއްގެ ލޯތްބެއް ނުދެވުނު. ނުވިތާކަށް އަހަރެން މީ އަދިވެސް އޭނަގެ ބައްޕަ ކަމެއް ނާންގާ. މިއޮތީ އަހަރެން ބުނި ދުވަސް އައިއްސަ. ކިހާ ވަރަކަށް އަހަރެން މާޖިދު ކައިރީ ކީ؟ ކޮންމެސް އެއްދުވަހަކުން އޭނަ ދޫކޮށްލާނެ. ޒާހިދުއަށް ވެސް އޭނަގެ ބޭބެއެއް ހުންނަކަން އަންގާށޭ. އެކަމަކުވެސް މާޖިދު ގަބޫލެއް ނުކުރި. ޒާހިދުއަށް އެކަން އެނގުނީމަ އޭނަ ކިހާ ދެރަވާނެ. އޭނަ އަހަރެމެންނަށް ކުރާނީ ކޮން އިތުބާރެއް؟ މިހާ ދުވަސް ވީއިރުވެސް އަހަރެމެން އޭނަ ކައިރީގަ އެކަހަލަ ވާހަކައެއް ބުނީކީ ނޫން. އޭނަ ބަލާނީ އަހަރެމެން އޮޅުވާލީ ކަމަކަށްނު. އަހަރެން ޒައިދުއާ ވާހަކަ ދައްކާނަން. އެކަމް އަދި ނުވޭ ޒައިދުއަށް ނަޖާހު އެއީ އޭނަގެ ބޭބެކަން އެނގޭކަށް. އަދި ނަޖާހުއަށް އަހަރެން މީ އޭނަގެ ބައްޕަކަން ވެސް އެނގޭކަށް. ވަގުތު އައިސް ޖެހުނީމަ އަހަރެން އެމީހުނާ އެ ވާހަކަ ދައްކާނަން. ތި ވަގުތެއް ނާންނާނެ ދުވަހަކުވެސް. އަހަރެން ޝަރުމީލާ ކައިރިން މި އެދެނީ ހަމަ އެންމެ ކަމެއް. ނަޖާހު ކުޑައިރު ކަންތައްތައް ވެގެން ދިޔަ ގޮތަށް އަނެއްކާވެސް ތަކުރާރުވާކަށް އަހަރެން ނޭދެން. ޝަރުމީލާ އޭނަ ދެކެ ކިތަންމެ ނަފްރަތެއް ކުރިޔަސް، އެކަން އޭނަ ކުރިމަތި ނުދެއްކުމަށް ވެސް އެދެން. އަހަރެން ބޭނުން އޭނަ އަހަރެން ކައިރި ބަހައްޓަން. އަހަރުމެން ގޭގަ. ވެގެން މިއުޅޭ ގޮތަކީ ބައްޕަގެ ވަރަށް ގާތް ރައްޓެއްސެއް އެބަޖެހޭ މިކޮޅަށް ގެންނަން. އޭނަ ބަލާ ދާންވީ. މަޑުކޮށްބެ ބައްޕަ ވާހަކަ ނިމެންދެން. އޯކޭ، ސޮރީ، ކުރިއަށް، ކުރިއަށް. އޭނަ ބަހައްޓަން ޖެހެނީ ގޭގަ. އެހެންވެގެން. އޭނައަކީ ބައްޕަ ވަރަށް ކުރީއްސުރެސް އެހީވާ ކުއްޖެއް. އެހެންވީމަ އޭނަ އަޅާލާނެ މީހަކު ނެތީމަ އޭނަ ގެންނަން ބައްޕަ މި ވިސްނީ. ދެން އަހަރެން ކޮންކަމެއް ކޮށްދޭންވީ؟ ދަރިފުޅު ކައިރިން ބައްޕަ މި އެދެނީ އޭނައާ ދޭތެރޭ ވަރަށް ރަނގަޅަށް ކަންތައް ކުރަން. ބައްޕަ ތިބުނީ މިހާރު އަހަރެން ގޯހީއޭތަ؟ އޮހޮ، އެހެނެއް ނޫން. ދަރިފުޅާ ދޭތެރޭ ބައްޕަ މި ވީހާ ތަނަކަށް އެއްޗެއް ބުނާކަށް ނުޖެހޭ. އެހެންވީމަ ކުރިއަށް އޮތްތާނގަ ހަމަ ދަރިފުޅު އެގޮތަށް ކަންތައް ކުރާނެ ކަމަށް ބައްޕަ ހީކުރަނީ. ބައްޕަގެ ވާހަކަތަކުން ހީވަނީ ތީ ވަރަށް ހާއްސަ މީހެއްހެން. ވަކި ޚާއްޞަ ވެގެނެއް ނޫން. އެކަމަކު ބައްޕަގެ ބެލުމުގެ ދަށުގަ އޭނަ ހުންނާނީ. ދަރިފުޅު ކައިރި ބައްޕަ މި ވާހަކަ ދައްކަން މި ޖެހުނީ އެއީ މިހާރު ހުރި ކުއްޖަކީ ސީނު. އެހެންވެގެން. އަހަންނަށް އޯކޭ އޭނަ ގޭގަ ހުއްޓަސް. އެކަމަކު ފީކަޅައެއް ބައްޕަ ޖެހޭނެ ފޮނުވާލަން. ދަރިފުޅުގެ އެހީތެރިކަން އޭނަ ލިބެންޏާ އޭނަ ފީކަޅައެއް ނުވާނެ. އެއީ ހަމަ ޔަގީން. ކޮންއިރަކު ތި މީހަކު އަންނަނީ؟ އެ ވަރަށް ބޮޑު މީހެއްތަ؟ ދަރިފުޅަށްވުރެ 6 އަހަރު ދޮށިވާނެ. މާދަމާ ބައްޕަ އެބަޖެހޭ އޭނަ ބަލާލަން. ކޮބާ، ކީއްތި ކޮށްލަނީ؟ ޑޮކްޓަރަށް ދައްކަން ދާންވީނު. ހާދަ ނުގުޅޭ ޖަވާބެއް ތި ދިނީ. އަހަންނަށް ހީވަނީ މިހާރު ޒައިދުގެ ލޯ ބޯކޮށިވެއްޖެހެން. އެއީ ކީއްވެ ތިހެން ތިބުނީ؟ ފާފޮއްޓެއް ދޮށުގަ އިނދެ އަހަރެން ކުރާ ކަމެއް ނޭނގުނީމަ. އާ. އެހެންދޯ ތިބުނީ؟ ތިއުޅެނީ ހެދުމެއް ފަހަން ދޯ؟ އާ. މަވެސް ބްރޭކެއް މި ނަގާލީ. ހިނގާ، ހިނގާ. މަބުނީ ގޭގަ ތިކަންތައް ކުރުމަށްވުރެ މާ ރަނގަޅުވާނެ ފަހާތަނެއް ހުޅުވިއްޔާ. އޭރުން އިޝްތިހާރު ވެސް މާ ބޮޑުވާނެ. ފަހާތަނެއް ހުޅުވައިގެން މިކަން ކުރުމާ، ގޭގަ އިނދެގެން މިކަން ކުރުމާ ކޮބާ ތަފާތެއް؟ ހަމަ ކުރަން ހުންނަނީ މަށެއްނު. ތަފާތުވާނެ. ވަރަށް ތަފާތުވާނެ. އެއީ އެކަން ކުރަން ފެއްޓީމަ އެނގޭނެ. އެއީ ކުރޭ މަސައްކަތް ގިނަ ލިބޭ އެއްޗެއް ބޮޑުވާނެ. އަދި ތިހާ ހިސާބަކަށް ނުދޭ. ތިކަހަލަ ކަމެއް ކުރަން ފުދޭވަރެއްގެ ފައިސާވެސް ބޭނުންވާނެއްނު. އަހަރެން ކުރިންވެސް ބުނީމެއްނު ތިކަންތައް ކޮށްދީފާނަމޭ. މަ އިންވެސްޓް ކޮށްފާނަމޭ. ނޯ. އަހަރެން ކުރިންވެސް ބުނީމެއްނު އަހަރެން ބޭނުމެއް ނޫނޭ. މީހަކު ތިކަހަލަ ކަމެއް ކޮށްދީފިއްޔާ އަހަރެން ހުންނާނީ އެމީހަކަށް ދަރާފަ. އެއީ އަނެއްކާ އަނެއް ހެޑޭކް. އަހަރެން ބޭނުންވަނީ އަހަރެންގެ އަމިއްލަ މަސައްކަތުން ތިކަހަލަ ތަނެއް ހުޅުވަން. އެހެންނޫނީ ދިރިއުޅުމުގެ މަސައްކަތް ކުރުމުގެ މުހިއްމުކަން އިހުސާސެއް ނުކުރެވޭނެ. އަހަންނެއް ނާންނާނަމޭ އެހެން މީހުންނެއް ބޮލަށް އަރާކަށް. އެކަމަކުވެސް ހެޔޮ، މަށެއް ބޭނުމެއް ނޫން. އޯކޭ، އޯކޭ. ކޮބާތަ މިއަދު އެއްކަ އަނގަދު މިދުރު؟ ބޭރުގަ ވީ. ނަސީބެއްނު. ކީކޭ؟ އޯ، މިބުނީ އޭނަ ނެތީމަ ވަރަށް ބޮލަށް ފަސޭހަވާނެ.